హాయ్, అందరూ ఎలా ఉన్నారు? ఈరోజు అయితే మీకు లైవ్ చికెన్ అయితే చూపిపోతున్నాను. ఇక్కడ చూసారా, బతుకున్న కోడులు అన్నీ దొరుకుతాయి. నాటుకోడి, ఫారం కోడి అన్నీ. అలాగే ఇక్కడ రకరకాలైన పిట్టలు, పావురాలు, గువ్వలు అన్నీ దొరుకుతాయి. ఇక్కడ మనకు కావాల్సింది మనం సెలెక్ట్ చేసుకోవచ్చు. ఇక్కడ అంతా కేజీ లెక్కనివ్వరు, పీస్ రేట్ ఉంటుంది. సైజులను బట్టి ఒక్కొక్క పీస్ కాస్ట్ అనేది ఉంటుంది. ఇక్కడ ఇవంతా ఈ కోడిని ఆల్రెడీ ఎవరో పట్టేసుకున్నారు, దాన్ని కట్టేసేస్తున్నారు. అక్కడ నేనైతే కోడి తీసుకోవడానికి చూసాను, నాటుకోడిని. బాతులు ఇవి కూడా ఉంటాయి ఇక్కడ అంతా. మా అయ్యప్ప చెక్ చేస్తున్నాడు ఒక కోడిని పట్టుకొని. ఇలాగ చిలుకలు ఉంటాయి, ఇవి తినడానికి కాకుండా పెంచుకోవడానికి కూడా తీసుకుంటూ ఉంటారు. ఇట్లా